সবাই আমিনাস ব্লগকে সাপোর্ট করবেন, লাইক দিবেন, শেয়ার করবেন। ভালো লাগে? হ্যাঁ, খুব ভালো লাগে। আমি আন্টির সব ব্লগস দেখি। আচ্ছা, আচ্ছা, thank you. আরো বেশি বেশি ব্লগস বানাবেন আন্টি। ইনশাল্লাহ। Thank you. মজা লাগে, thank you. আলহামদুলিল্লাহ, এ ধরনের কিছু দঅত-সঅতত গেলে বুঝিত ফারি দে আমিনাস ব্লগ হদ্দুর ছরার আর হদ্দুর ন ছরার, কিন্তু ফেসবুক বেক কিছু আঁরারে ন দেহা, হনে চার ন চার। 10 ভাগের এক ভাগ দেহা। তার উদ্দি আঁর ভিউজ দিন দিন হমাই ফেলার, ফলোয়ার হমাই ফেলার, ন বুঝিলাম। আঁর লগে দুশমনি হরের না বেক্কুনর লগে হরের। এই যে সামারা মাইয়াগো আঁর ব্লগ দেখিয়েনে, আঁরে দেখিয়েনে, আঁর ব্লগের উগ্গো ভক্ত হন ফরিবো। মাইয়াগোর হতা সুন্দর সুন্দর হতা না দিন ন ফাইল্লাম, কিন্তু অপোজিট সাইডর মইধ্যে গান চইলতে আছিল। এই গান উনিয়েনে ফেসবুক আবার কপিরাইট লেখি দিবো, এতাল্লাই বুলিয়েনে কি মাইয়াগোর হতাগুন আঁই দিন ন ফাইল্লাম, কি খুব সুন্দর হতাগুন হইয়েল। আঁর ব্লগের যে এত পরিমাণ ভক্ত আছে, চিটাং শহরত সৃষ্টি অর, আলহামদুলিল্লাহ, শুকর আলহামদুলিল্লাহ। সুন্দর লাগতেছে আমার। অনেক মোটা হয়ে গেছে, অনেক। ভালো আছেন আপনি? কিছুটা আনাড়ি এহনো আঁই আছি এ বিষয়ে। যেত্তে হতা হইতে ইচ্ছে হতা হই, আর যেত্তে হতা হইতে ইচ্ছে ন এত্তে বাস্তব হতাগুন দি দি কিতাম। হনো মিউজিকে দিন ন ফারি, হনো মিউজিক দিয়েনে শান্তিও ন ফাই। এ বাড়িগো অইলদে আঁর জালের নানার বাড়ি। আঁর জালের নানা বাড়ি অইলেও আঁই ছোডত্তুন এ বাড়ির লগে যাওয়া আসা আছিলাম। হারন আঁরা চিটাংবাসী, অনারা তো জানন, লতা ফাতার দিক দিয়ে ইক্কে উইক্কে উগ্গো আত্মীয়র লগে 10 মিক্কি আত্মীয় তারার। এতাল্লাই বুলিয়েনে অনারে উগ্গো উগ্গো হই। ইবা অইলদে ফইল্লা 1 নাম্বার আঁর জালের নানার বাড়ি। দ্বিতীয় অইলদে আঁর ফুর জালের বড় বাড়ি। তৃতীয় অইলদে এ বাড়িগো আঁরার ফারাত, ফারাইল্যা বাড়ি। রাশেদ ভাই, যে রাশেদ ভাই আজি আঁরারে এই দঅতগো দিল, এই রাশেদ ভাই আঁর নিজের ভাইয়ের বন্ধু, আবার আঁর দেবররও বন্ধু। আর এই রাশেদ ভাই চিটাং শহর আনাচে হানাচে কেউরে দঅত ন দের বাকি নাই। কিয়ল্লাই রাশেদ ভাইয়ের এত বেশি আন্তরিকতা, কেউরে ছাড়ি কেউরে নাকি দঅত দিন ন ফারে, এতাল্লাই বুলিয়েনে এরে বেক্কুনরে রাইক্কে। এই ফেসবুক অনে হনে হন্ডে যার, হনে কি হার ন হার, বেক্কুনে ফেসবুকর মইধ্যে ছবি দে। এই ছবি দনত্তুন মানুষর হতা একটু হমি গেলে গই, তবুও কি অইন্য হতা বাড়ি গিয়ে গই। চন, একটি আঁশি দিতো ন ফারি, এর মইধ্যে প্রশ্ন, প্রশ্নর পরে প্রশ্ন, ন গেলে কা, ন হাইলে কা, আঁরে এরে দঅত ন দিলে কা, এই দঅতত আঁরা ন গেলাম কা, এরহমর মইধ্যে। কিল্লাই ফেসবুকত তো দেখির হনে হারে দঅত দের ন দের। কিন্তু কেউ কেউরে আবার ফুলে ভাতও দি ফেলার, এর মইধ্যে জবাবদিহিতা আছে। এই তো, এই তো, ইবারই রাশেদ ভাই। এবার বাসায় আসিয়েন। আচ্ছা, ইনশাআল্লাহ। কুকুর, কুকুর রাত্রে সারা রাত। হালকা আকাশি রঙের আফুমনিগো টিউব লাইটের মতো জ্বইলতো আছিল, এতল্লাই মোবাইলগো লইনে হাছে যাইনে এক্কিনি ভিডিও হরি লইলাম আফুমনির। কার বাচ্চা? তুমি কার বাচ্চা? সামারের বাচ্চা? তুমি সামারের বাচ্চা? ও, তোমার পাপার নাম কি? কি নাম? সোহেল। ও। রাশেদ ভাই ডাকে। ইবা অইলদে রাশেদ ভাইয়ের বউ, রাশেদ ভাইয়ের বউরে লইনে বেক্কুনে কি ঠাট্টা মস্কারি হরিল। আঁরা চিটাঙ্গা অক্কল আবার যিন্দি সুযোগের সদ্ব্যবহার হইলে কি ঠাট্টা মস্কারি হরি, কিনা হাসাহাসি হরি, এগুন এরি। ঘরগো দেইক্কন না, রাশেদ ভাই কি সুন্দর রাজকীয়ভাবে সাজাইয়ে। কাছ থেকে ডিজাইন করে বানান, গাউন পরে দুলহা দুলহা হয়ে যান আপনি। রাশেদ ভাই। একটা পরে দিবেন, ওই যে শেরওয়ানি। শেরওয়ানির উপর সবসময় এগুলো এইভাবে থাকবে। রাজা নামতেছে, রানী সহ সিঁড়ি দিয়ে নামবেন, উঠবেন, এখানে বসবেন। আঁর জাল দুনুয়া তিয়াত তিয়াত আবার রাশেদ ভাইয়ের বউর লইনে গল্ফ বানাই ফেলাইল। বেক্কুনরে এত আইদ্দো আইদ্দো হইলাম, আইদ্দো আইদ্দো মানে জোর হইলাম দে চিয়রত যাইয়েনে বইবাল্লাই, পিকচার তুইল্লাম না, কেউ ন বইল। আঁর ফুয়া শেষ ফইয্যন্ত যাইয়েনে নিজে নিজে এই চেয়ারত একলা বইয়েনে আনন্দগো লই ফেলাইল। আইবার সমত শেষ ফইয্যন্ত আঁর ননদের জামাই লোভ সামলাইত ন ফারিনে আবার চেয়ারগত বইল, বউরে লইনে কিনে পিকচার তুলি লইল। আমার বড়, আমার বিয়ে হয়েছে আমার পরে। আমার ভাষায় কথা বলতো, আমার দাদিরা সবাই এই ধরনের কথা বলতো। এখন তো আমরা ওইভাবে কথা বলি না, চাটগাঁই ভাষায়। ওইটাই না, আমার বেশি ভালো, ভালো লাগে। এত সুন্দর উগ্গো দঅত থাইয়েনে নিজের রং ঢং দেহাইবাল্লাই কেউ কি এত সুন্দর অনুষ্ঠানত্তুন সহজে নিজের ঘর দুয়ারত যাইতোগই ন চা। আগের দিনের বুড়া বুড়ি অক্কল কিত্তো জানন? ঘরত মইধ্যে মরিচ ফোড়াত দিতো, তেল্লাই বৈরাতি অক্কল দুঁর দিতো নিজরার ঘরত। আঁইও এ বুদ্ধি মাথাত আনিয়েনে তারার মাথার উদ্দি ঠাডাল ফেলাই দিলাম।